哎呀哎呀，各位聽眾，歡迎來檳城福建的節目。這个禮拜 OK，人開麥個了哈，咱特別就欲唱生日的歌，欸，生日歌，生日歌阿毛呀，人唱的。啊，各位聽眾，然後按怎福建的我都袂曉唱。我本袂曉。啊，講講無啦，啊啊，這普普啊無，這个曉樂會曉。袂曉，袂曉，OK。阿毛會曉。那我介紹介紹先，我人的嘉賓，我人嘉賓是老焦曉樂個對來啊。嗨，大家好。我我出格了，出格了。 SPM SPM 考安怎幾粒 A？八粒。八粒哇！欸，哇，袂䆀嗎？袂䆀哦。了啊，閣有這閣另外一隻老焦是啊彭大海。歡迎。哈，唔是來兩三刀兩變老焦。來一來一刀就變老焦的。了閣有啊新的初男，伊名做彭帕，我叫彭帕啦。特別伊規个名是，是毋是日本老一號女的名？啊，日本老一號的。日本老一號的名，伊規个名啊長長，咱咪叫稍長啦。伊名名叫普吉彭帕，特別伊伊覺得咱咱特真叫彭帕就好啦，毋係特特只叫普吉彭帕，叫佢頭出接。我出主意啊，別當。哎呦死咯！OK OK，較大聲下，等我 check。OK OK OK，來 testing one two three。OK 啊 OK，講經嘛。這个禮拜咱咱欲慶祝係咪啊？這个阿毛人七阿毛六日頭七月生日的誒各位聽眾，個了咱欲慶祝這誒，咱這話題這禮拜話題咧，就是啊生日哦，OK，咱當今來唱 Happy Birthday，一二三，唱。 Happy birthday to you。 Happy birthday to you. Happy birthday，姐，最講我聽報告就係個啦名。七月生日啊！報告7月4號是歪開，7月6號是 G Ladies，then 12號是 The Angel，15號紅龜粿，17號阿基多，7月14號是 Makan 2497。17號是 S Astro Search，then 30號福建麵佮怪難囝。 OK，了唱，了下阿妹啊，了下。啊，了了了了。 Happy birthday to you。哇，咱這人生日咯，咱這這邊咧福建的誒，這個 forum 的，若是講你袂往報告 forum 咧，別兜往，若是個做生日的，什麼時候都報告你生日？12月我生日，12月我生日做過一擺。感謝啊各位聽眾的收聽這禮拜。啊，那個歡迎我人新的，但我我我捌共彭帕講過啦，頂一時吼，到底 online 是講過特別毋捌做過節目啦，頭一道。阿 John，喂，我我 add on 一個物件，毋記得佮海南雞飯講生日快樂喎。係係講講海南雞飯海南雞飯生日快樂。海南雞飯是幾時生日？捌你過啊？還是還未來？還未過？差不多會到啊嘛，海南雞飯。今日只是7月9 12號，今日是。今今年6月30。毋是啦，講這正日啦，今日是7月9號。拜7月9號，你來破空頭的你。OK，曉樂好。好。你當今當今去佇讀冊啊？啥物？讀冊。去佇讀冊啊？啊。考緊係好啊，考緊一粒 A 啊，出車啊。啊，無啦，無幾無幾粒爾啦。無幾粒啊，只只一個那啥葡萄那個無夠啊。葡萄啊，葡萄拍幾粒，幾粒爾。夠啦。你下你下八粒達鐳喲。喲，後面物件八粒。一八粒 A 嘛，八條粒。哎呦哎呦，我講你濟人聽，各位聽眾，咱就欲講歡迎叫我人的現場的聽眾，本講歡迎哈來收聽，我人有17個人聽，哇，四四百勁的都人過了。哦對，攏攏暗暝數，攏拜六暗拜六暝無出去咩？啊，actually 無拜一早起無出去咩？家己看到家己空頭啊！ OK，來來來，講生日啦，這生日是最最最 suggest 一定是彭大海 suggest 嚇。彭大海。是我 suggest。啊，這邊是這邊是 suggest 彭大海咧？I mean 這邊是 suggest 生日的話題咧？啊，應該是我生日嘛。哦，頂次是你生日啦，300年前是生日。 300年前啊。你講講講到生日，係咪咪講？來，彭大海講先。啊，你無無無講話，咱 mute 你咪啫。係啦，講哦，彭大海講。無啦，頂次是我朋友。無有啦，有啦，有啦。你講無啦，我就講有啦嚇。冇啦，有啦。啊，你有哦？彭大海，啊，講講。無。啊，有。來有啦有啦。啊，有有。啊，了。啊，朋友伊生日，等下是伊伊個啊生日做個真 special 啊，所以想愛 suggest topic 哦。哦哈，講我講我聽這 special 法。伊個生日吼是，咱逐擺生日啦，咱就是捧一個雞，咱12點的時去彼個人的厝，過一邊，歌予伊聽。過一邊。我我較濟是按做啦，but then 吼伊個生日呢是吼，伊家己捧雞，咱期望的厝。對，然後哦好了喂，一間喊一間一間厝去。哎喲，誒袂歹嘛，special 嘛。啊，就是 special 啊。就是 special 個內邊咧，我勁講咯。係咯。這是叫做，這叫做是啊，我生日咧，好攏請我來啊。攏不請我做生日。幾若個 friend 參與做一個來啊，等陣時就去，我我完全毋知，你知哦？暗暝11點幾啊，我12點啊，你隔了人佇厝穿了困衫，彼個頭毛像個，我我的頭毛像個彼個佇厝的安弟啊，我咧，咱嘛咧行出去的時，人就舉 video 翕起來，翕甲了人佇厝內款個寫水爾。到嚟到 video 睇通看啊，YouTube 會通看。啊，無啦，我無 upload 去。欸，了了了，你你朋友幾歲生日？ 22個23，毋知。啊，伊你朋友會聽邊個福建啊？無，伊袂曉聽福建話，伊柔佛人。哦，柔佛人嘛是曉聽，袂曉聽福建話咩？毋知，伊係講伊袂曉聽。笨蛋啊！特別講得 good 啦啦，講得 good 啦。講啦。無聽人講，人是笨蛋嘛，這袂使講。欸，你你你朋友做生日，家己買家己買結婚啊？啊，是啊，毋是啊，毋知應該是其他朋友買予伊的，咱一一間因為阮甲了一班的人，甲了是住佇相一個 area，特別是無相路攏和無相厝爾嘛，所以就規個彼個規個 area 的。郵寄，我生日生日郵寄。得你朋友寄馬打無理欸。我寄寄啥物爾？過來頂摩托車，你停佇我門口吼。咱半暝時吼，我朋友拍電話來，欸，你出來者，往佇你門口。我嚇到，一個穿著婚紗走出走出來，我就一出來看著雞仔唱生日歌。你家己唱啊？你家己唱啊？無啦，就是講伊來咧，個有其他幾腳來個嘛。啊。咱那時嘛唱生日歌予伊聽，咱那時所謂是我好說想講我生日。你嗰是來揣路嘛？來揣路啊，唱生日歌。是啊，因為我生日過去啊，特別伊無注意到。哦，你你你生日是幾時？7月還是6月？ 6月。啊，幾歲啊？今年？哦，我生啊，我啊，我今年捌咧舉金鎖匙。金鎖匙啊，個人舉金鎖匙啊，呢年代。啊？啊，呢年代個人舉金鎖匙啊？啥物物件？我講就講今年2000啦。對，開妹厝。2007年一個舉金鎖匙啊！係啦。哎喲，無我當然無啊！當時你你你你在諗過北海時，你快快過嘅，你夾咩咩啊？打成歌。啊，打成歌啊，當今。我轉過，我係得個啦，我突破打成歌個。無得唱歌啊，佢哋用叫鎖匙嘅轉。金鎖匙是開厝的，唔會出去的嘛。哦，你無夾你鐵人鎖定，我夾你鎖頭。了啊了了誒，你個講過你，了你朋友去幾若間厝誒，又夾特特間厝夾新的結，還是切你切過誒，結果夾去另外一間。無切過啊！我到到我的厝的時候，無落地。地，我去所謂我的厝啊！哎呀，笑你！一條結哦，等切咯，切一塊地啊嗬，咱就是係一條結，由由頭由彼個頭一條街分到煞尾一條街哦。啊對，你攏嘛是特別特別趣味本來，出嚟不當我做做生日時候，我剛剛去揣人講，欸，你咪有地啊，我就有地啊，我生日我就去揣你啊。無，伊無講嘅，無。我就無講，欸，無講啊好，無講人家袂上啊，講買物件啥物嘛。了了去到吼，你報名吼，去到人的厝吼，看到人穿裙衫咧，頭毛變起來像個彼个安迪按呢款啊，行出來。我就是其中一個，咱翕 video 起來，我敢若看咧 video 是笑到無力。哈哈，咱可欲去放 YouTube 會放啊？哈，袂使啊，我袂使放起去，給歹看呢。 OK，了個。緊啦。啊，嗰次咧啊啊，曉樂呢曉樂阿咪咪講，冚你麥那時都冇講話，感謝啊真亂，放大海感謝。了啊是啊曉樂，食紅雞卵，古早時就食紅雞卵的。啊對啊對對，當今個有個頂本啊，哎呀，這個啊放大海啊，你朋友紅雞卵來哦，較這是無啊哈。無無極爾。啊極爾。無啦，焦卵兩粒就有。有一追，你朋友是查埔抑查某？紅椒卵，你朋友是查埔抑查某？查埔查埔。啊，查埔還夾個見女來呢啦。我共你講，我七月計凄慘呢，七月我計當然計無鐳啊，because 七月逐逐禮拜我 friend 生日啊。哦呀，就欲予鐳的咩？啊，對對，愛買 present 嘛。哦，我想著欲人生日著欲地緣。對，我家己生日的時，我都開了無少鐳去哦。你家己生日是你家己買雞去人厝哦？無無，我叫個人來我厝，我生日差不多五十幾個人來，五六十個人來。我老真按呢慶祝誒，我無我無咪慶祝，我生日我較濟生日較濟是第一個本是我家己厝內人爾咯，抑是叫我哥啊，抑是。啊，頂到到厝時就是共他厝人啦，啊，當然出來外口是叫我哥，抑是叫我的啊，我的 boyfriend 出去食，啊，去食物件，抑是我是無本啊，啊，頂今年啦，今年2007年時啊，恁爸變33歲時，我人去 Branson Missouri 彼邊去食風，去 vacation 一個啊 weekend，because 我生日是拄好禮拜無拜六，係咧我拜五時去食風，啊個禮拜個轉來就爽。特別毋是我兩人爾，無無別人嘅。你女人按呢按呢濟人按呢老做五十幾人啊，這個碰大海你生日請個？你請去厝的位，還是請去外口位食？哈？你擺桌啊，五桌我請佇我我厝我細厝的位。你就嘛就都擺五桌咯。無啦，食咱食 buffet，then 有 barbecue 哇，buffet，OK，一一桌一一桌。外口外口做 barbecue，then 內邊做 buffet 哦。一一桌。哇，好料。啊，放大海一一桌。最尾講我聽，我淡薄不得要講我聽。啊，喏，我那個炒米粉有來加紅雞卵，西瓜咧果子，then 彼個啥物閣有做壽司，then 有有啥物啊？你家己講補個了啊？好咯。對啦，你搞煮的事嘛？無你搞煮的事，你媽才搞煮的嚇。啊，我媽有落來，特別今年落來，伊做物你知啊？伊翹卡看著我煮。特別你你媽才搞煮，係咪是該該伊傳落來伊功夫你本啊？啊，我這個是哎呀，無無夠無夠我媽 standard 過啊。欸，你是毋是頂次是毋是爸爸仔？是毋是你？是啦。啊哈對，爸爸爸爸仔個出不抓的人啊。欸欸，講啊，等陣下講，我欲換一個話題者。我講聽就是攏講伊聽講，就是有 join 彼個 Flickr account，係 Flickr 啊，你小英嘅 Flickr，去 flickr.com 若是講你 join 呢下，你會使 join 一个檳城福建的 group，若是你去 search 個 group，啊你揣檳城福建，你使 join group，若是講你翕著一個檳城的小影啊，你欲放佇佇啊檳城福建的 group 內面，使去 join 彼邊。若是講你有這個想欲欲學檳城福建的小影啦，你欲 instead of email 予我，你就是有 Flickr account 咧，你使放 upload 你小影入去，你是啊寄，你 join 彼個 Flick 檳城福建的 group，你是我人加了檳城福建人就會看著你小影啊。那個有，若是講咱出準備做彼個 promotion，我人的彼個叫咩 awareness campaign，欲予人知講檳城福建的曉，欲共我宣傳者嘛，當然無咪夠人聽，有啦，這本來是講欲較濟人聽過呢，就你人去啊啊。either 燒一個 CD，分一個 CD，予你朋友聽，你自家聽的 episode，抑是介紹人去叫𪜶去檳城福建 .com 會聽。了若是講會來講叫去 iTunes 去啊 download iTunes free 嘛，了是去啊個 iTunes 的 store 位 search for 檳城福建，了是 add 啊 add subscribe，了你就會逐逐禮拜就收聽著我人新的節目。了若是你有 broadband 咧，你個 computer 開著咧，就就 automatic download 入去你 computer，予你，你逐逐禮拜來聽人講笑人講話，OK，當今啊，了若是講你欲 join 若是講你欲 join，莫拍字，莫拍字，字莫拍架。若是講你欲 join 我人的錄音咧，你特別特特特別注意聽咧，是去阮網頁檳城福建 .com 會看我 post 講啊，其實錄音的，像正正我早幾日無就 post 呢。OK，接落去講啊，予這个每這個鋪，毋是啊，毋是普吉風嘛，咩配？曉樂成成為曉樂成，曉樂講紅姑，啊無曉樂講紅婆紅雞女講到一半。OK，我頂講我會記我細漢時每一個紅雞女的時陣是，了你啊啊普吉，毋是，曉樂曉樂，真答，曉樂來，紅雞女哈，紅雞女馬路個有啊？毋知啊，攏出一個食，啊啲有啦，若結大啊，這个碰大死咁對，碰大海無你個食呢？這个牛奶，啊毋是，這个生日是無食。有有有，我生日是有做紅雞卵。你紅雞卵是毋是殺了是係啊？你啊你阿莫尼尼？尼啊？啊是啊，雞卵的嘛，普通的雞卵殺嘅係。殺幾粒？啊？你殺幾粒？我做我想是做過來人食的。五十無做無啦，你啦，碰碰毋是碰拍。哎呀，我直直你名插住我腦的，彼个啊麻粿是食。哦，麻粿是食。嗯，麻粿是食了等陣啊，臘腸毋知有聽著啊，臘腸啊，加達布魯好啊，攏攏有聽著哦，應該是有啦哈。較定樣欲錄音啊，接來，你是當今講碰啊，這个啊，這个50粒，三五十粒雞卵，我當然想到一個見食哦，我真係見食咧殺殺雞卵，你知哦？殺雞卵溫豆油呢？等等等陣去去殺兩粒來食。會使會使會使，我袂啊。雞卵嘛會嘅。啊，喏，我袂，我就見食，逐擺我講聽頂到我就去我讀冊時，我無毋記得我就殺雞卵來食。啊，你寫啊，我阮豆油食，阮豆油食。阮豆油真正好料誒！你若是下你食白布隆啊，加加加加，食白布隆進去啊，落落啊曉，你個來溫溫你溫到女人，你是閣較好食。哎呦，不得了啊！女們女們講緊流糯啊！了個有啊，無愛攏教啊，我喵教啊，手，攏擺啊，睏，哦愛睏。然後呢度我巴哈伊度治療，我喵治療我係巴哈的。然後攏啊，閣有哈碰這個啊咩咩啊，有落個講過，你後面物件細隻物件個。生日啦，我成我是真正少做生日啦，是。你是毋是成個話呢？你譬如特別你有有 celebrate 有 cake，還是有寫出來有有慶祝無？去紅紅鴨爾，去紅鴨爾。我去紅鴨聽過，哎呦，我本愛，我本愛。去紅鴨小關爾咯。啊。啊！食有 cake 下咧就無咯。啊，甲大埔佬搞伊本是甲食啊紅紅雞卵。這去鹹物，哦，去鹹物叫啊！我這個我寄予你，我寄予你 photo 彼个生日的。 OK，等我先 OK，了啊，閣有，若是咱欲寄小英，我人生日小英係啥物啊？我放佇，若是你欲我放佇邊咧福建的，你共我講；無若是你莫我放佇邊咧福建的，你共我講。那當今我袂，because 伊伊 connection 小 slow。OK，我講聽啊，胖大海你 email 予我？online gmail.com，特別我講聽人欲寄 email 予我是是 online。是 spell O N G，成個名 on O N G L I N E 啊，毋是 online 啊，有一個人彼个，彼个，毋是咧 online，你只是主要嚟叫啊摩托鈴啊，摩托鈴啊，啊摩托鈴，講嚟笑笑咪緊，摩托鈴一寄小英啊，我把就小英頭寄去 online O N G L A I。我講我成日都講 online 嘛，你叫叫 online，你是講你毋知我 email address，你使去邊咧福建啊 dot com，為到處邊 scroll 嚟，啲就是寫 email me，你使 click 下邊度我 email address 啊。OK，了啊，咱若是欲寄小英，我生日小英呢，我放佇啲，咱若是莫我放佇啲。我 website 呢，你 better 大大字共我講毋通啊，無我是頭用嘅，若是你 email 予我，你 email 予我咧啦，我共放起去啦，各位聽眾哈啊，哎呀特別。今日 live 聽眾個聽得著咯，欸哇，23人嘅對毋對？23人聽著我當今。OK，一當今呢啊，咱接去講過，這胖大，啊毋是這个這个的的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 喵喵，對啊咪，這個咧 S S D S B M 科畢業誒人喵喵，你曉落啦哈，曉落。我留留落無啊，當今我講聽昨暝我做工做到真正暗咧時啊，今日今日早起一早佢就病起來。OK，來曉落講講啥物物件生日，按怎慶祝無咪慶祝你講？去紅鴨慶祝啦。去紅鴨是參朋友去，你是厝人去？啊，佮朋友去。你你使出咩？你使出咩？特別 Apple 去哦。啊，Apple Apple 去。我知知你卡笑。啊，10點10點34時候，還是隔了的。哦，了的。啊，欸，我講聽這個啊啊，這個特布魯還是立場毋知啦。伊講過一個人教，咱寄咧巴蒂時候，伊寄咧啊菜園啊，做菜園的，啊，就做菜，這這毋知做，好像一個胖大喺做菜園啊。有有，我做 rosemary 的菜園個。按怎是 rosemary 菜講者？買 rosemary 啊，煮一接咧是個。咩是 rosemary？啊，買粉的，買葉粉的。無無 rosemary 買青的 rosemary 去煮的。啥物是 rosemary？哦，哦，你哦你你芳草啊，你芳草的 rosemary 啊。哈哈哈。毋是毋是，彼个彼个，伊像一種花的款的哦。你伊味素加減成內面拿下呢？我想講你 rosemary 是你炒成個 Christmas tree 呢，伊會曉。啊是花來。知啊，這邊花來，伊是種花來。伊味味啥內面啊呢吼？啊哈。咁你食本啊？真水啊水的，係這樣子。哦，我知影有人家來做，人家來做家己的內面啊，個煮湯。哈哈哈！伊伊人煮開出食啊，放糖的哈。哈哈哈！我我食我我我袂記，我頂當我嘛家己做，厝內家己做內面啊，無你買。欸，內面嘟，sorry。放大海來破空。來嘟。要緊啊！伊無予咱，伊無予咱鐳拍廣告，咱就欲內面嘟咯。伊予我鐳啊，講到內面拿咯。啊，咱莫共拿，但個嘟者當佢。媽媽就係叫佢 send 隻咯。嚇，對，咪是 send 隻，我特特隻拿咯。我講特特句話，我永遠加隻拿拿，就是話拿。變變變上話去哦。拿，欸，你又講上話嘅嗬？有咯。淡薄淡薄啦。拿係咪拿？無啦，上話你後尾就俾馬吸，就上話啦。馬吸。嚇，上話是吸吸吸嘅，跟住拿拿拿拿咯。好啦，OK 啦，你等接去講成節馬吸。講成節就會講成節啊碰啊，等陣學者講嘅時候，普吉碰拍講時。啊，碰拍咪叫啊，碰拍，碰拍，今時係日本留意，日日本留意學嘅名啦嚇。嗯。欸，等陣我報告就係我比較會知，講 hello 阿姊，了啊加啊個住娜娜，哎呦，先就講名出嚟，娜娜，會講人聽有聽這節目的啦嚇，娜娜，了加加一住加了我姊的朋友人，加了頂一陣的咧。這是朋友的人個了，hello，四個個這是人個講普吉方法。哦，普普吉毋是定著是抄話來嘛？你看你報晒嚟講中國的 Bring your 普吉 back home。哦，你台灣的台灣的下對，你普吉方法是你台灣的是你杜驚啦。啊，OK，了特別我講聽歡迎啊，阿姊甲歡迎阮娜娜。來共阮收聽我來節目，了個有啊，我欲講予人聽啦，我姊有聽本來福建本啊，無咧最近，了伊飛共啊日本老姨佮阿篤講伊就是共聽咱兩人阿篤佮日本老姨聽，伊特別只 enjoy 叫我做較一節目共人做過，但是當我只有有伊好較好人較好勢，啊只有人無好勢，啊只當我只人好勢是呢，咱佮參日本老姨佮阿篤佮我姊人佮三來做一個拍殼吼。毋知當攏聽，欸阿篤毋知有聽，阿篤佮日本老姨有佇聽著，應該是有啦，用來抓心一個。日本老姨有。嗯。OK，當然講碰碰拍，你生日你告訴。碰拍就是生日是囡仔的時間 special，古早是大甘榜甘榜咁款的嘛。然後生日是就 party，規甘榜話，我想去做碰拍就去啊，係咪？等陣，安尼你講話淡薄噪音，你就倒來來。啊，覺得？啊，吉他，淡薄噪音，淡，毋是噪音咧，共阮變咧，欸，一聲咧，特別一聲淡薄噪音咧。我嘛是吉他來的。啊，這你淡薄噪音哈？你碰你碰拍是來，原諒伊碰拍是。來，無，我接碰拍哦。你接我我普機學你是接來哦。我嘛見你話會碰拍。講笑，話會啊。啊，OK，來講起，卜卜碰拍。一就是，一就是囡仔的時間 special 咯。規甘榜看上做潮州戲款，哇，穿甲媠媠來我厝生日 party 啊咪。請人來啊嗬，人家就夾 present 來啊。是差不多有，差不多佮放大海上啦，三四十人啦，囡仔個了咯。你想看，囡仔佮了 party 就是亂，真亂的哈。嗯。我逐擺貼 present 的時，就是好杜蘭呢就，杜杜，就是咩？ Then，你開著 present，毋是遐個，啊，哦，毋是你愛的，就是 MBR，毋是 MBR 呢，就是小女的湯。普吉啦，普吉，普吉，小女湯就是叫普吉啦，台灣，台灣人去咧朋友。就是要頂到把普吉帶回家呀！頂到係你小英，哦，係你是小女哦。啊，那個普吉咧就是啊，這個台灣一間病哦，伊伊伊伊一這個啊小女的一隻杜囝的名叫普吉嘛，欸個無像無像的土雞，滑坡普吉個無像，運動普吉個無像的 category 普吉的。哎呀，我特別放到對小英嗬，咱若是去咧啊，我 Flickr 的 page 你就是變成福建咧 .com 頂面咧 photos，你去帶 photos 係你使去咧變成福建 page 你揣普吉就揣著，P U K P U K I 特別用 Y spelling 去啊，就過一站啊，等於聽到人講嘅普吉是啥物物件咧，是用 Y spelling 變做 P U K I I 去啊，普吉 E 啊，變做。普吉 E，OK，接落去講，碰下。有一個較 special 的是，就是今仔應該是一啊，真兩歲時，你知嘛？較濟 baby baby 咁，看到抱佇手了，徛佇啊你 birthday cake 頭前啊，拍著就是亂豬頭的嘛。對，卡隻立落去，規條雞爛掉。欸，我欸，我每攏攏細漢的時有小英像啊，你媽是你爸是你公啊，你媽抱著你，了是你做生日啊，特別個在細漢啊，讓大人抱著你，還是你生日結有一一支的啦，這有無？攏小英啊，記啦，這應該是彼个我無特別阿 John 啊，我無你 send send 予你小英我內面有一個是我5歲生日的時啊，咱有我的小英我細漢的時啦，咱共我 birthday present 的是堆甲成山啊，一堆啊山的。你就是關係，你啲關係細漢甲大漢時啦，做生日是誠老做，誠濟人的嚇。無啦，我做過兩道生日呢，就是我5歲佮21歲時。哦，啊，你無是想我呢？我毋捌做過大生日，啊，這個捌一道地基本是個十人呢，無夠十人。你平時生日按怎過咯？哇，boyfriend 過啊？佮 boyfriend。我我講放大海。哦哦，我想你講我。哇，我較濟，我較濟是佮朋友過哦。有當時像啊，盧漢哦去紅鴨哦，但有當時就。just 我會記啊，舊年生日就市場嘛，就趕 assignment 啊，你講講點的時候，係我的 friend，你知我生日愛過啊，你知我連激心我無人會記我的生日了 assignment 趕 assignment 佮你趕，你嗰個 last minute 的是愛過啊，11點半，可能是還用家己啊，彼个生日激出來。哦，我我我都無咩，人無咩會記我，我無咩插的，我淡薄歹勢我家己講是啊。我無咪佮人仔講我生日咧，我是識識的人，我就就知了。我我特別只少去我 announce 講，有一擺是我舊年時候捌 announce 佇我的 podcast announce 啊。今年攏攏知我生日幾時哦，可能看。毋知來當緊報者。知。曉樂知啊？知。嚇？曉樂知啊？知。知還是毋知？毋知喎。毋知。OK，不要緊。毋知啊。福記爸爸毋知，不要緊煞。講一年12個月嘛，365日啊，其中一日咯。欸，無定對咯，有人四年一道的咯。有人四年一道的咯。2月19號人。四年一道，係你真濟啊！欸，攏各位聽眾，各位聽眾，最最是對咯。你四十，你人人40歲，你無甲4歲呢？你你會無80歲呢？你會啊？各位聽眾啊，聽到最最是2月19號生日，共我講，叫我 comment 嚟講下就先。我把這對彼邊是佔你者。但是無人愛共你講去。是欸，爸你還毋知話一人排隊掉。排隊傾啊！我共你講，陳仲文啊，排個去過你個誒。欸，咱攏做，攏直接捌做咧 Sweet Sixteen 16歲小英啊，生日咯嚇。 Sixteen 啊，應該是無咪特別啦。無咪哦，咱是11歲個特別咯。應該是11歲。 18歲滿話，18歲滿大啊？十八較大啦，11較大咯。我頂到時，我11歲時生日啦，我到佇 KL 時，即我朋友有幾若間查某的朋友一陣啊，我一陣四間查某朋友，佢講無人排隊予我佔啊，啊四間的查某啦，買雞仔來揣我，了予我坐我出去一個北的位，你知無？了了，attack 我無，講笑。了了伊伊啊是就我買雞予我，了我去 Black Forest 個，哎喲，嗯好了，那時我去一個北的，我彼個我我 BJ 彼邊的北的 SS，哎喲是講出來，彼邊咧在我這個一間學堂 K D 嘟的，那時我人去彼邊食食雞仔時間好像就做，我一去到彼邊北位，曉伊淡薄欲欲落雨呢，你知無？了我人，後尾後尾吼，我去舉起來食，後尾係係拉一個唱歌過，是後尾食咯。你就是講問，就是咱個簽啊，無無簽啊，無無刀無幫我。你食完怎食？我知道用手，我就用手來搦搦搦一個食個給你。無，你用手夠好，你無用指去一搦就好啊。喲，一人嘛，一人不要緊啊。免緊啦，五人食食。喲，夾子你去拿來拿去。好嘛？係啦，這感情嘅好呀。嗯，一人一半感情袂散嘛。哦，這這個是五人五半感情袂散。哦。啊，結果，一人一塊，感情袂好勢。一人一碗感情，未啊，啊，感情係咪時候啊？無無完全。完全。一人一支，就是你講，你講一支本啊？一嘟一嘟，一人一支啦，嚇，感情靠普及。感情。哎喲，OK，哇！20個人收聽，起笑啊人。啊，了是，若是講，若是我拍架佬的 recorder 咧，就是攏20個人聽著呢，哈！我頂到是落咧抄我地址處，是加佬去無個咧去完全。我去有影普及架佬線，甲普及幾若地。了啊啊啊！記錄水。欸，等陣我閣欲講過，咧啊，是淡仔立啊，佢格達布魯格達布魯咪是舊煮的。欸，我講聽，別當我對去時啊，我買是真對啦。別當我對去，攏就是舊煮這個人吼，我對去咧，是我對去啊15日啦，攏一人一人 sign up 看欲煮哦，啊佢其實煮予我頭頭日。無相無相聽眾啊，海南雞飯煮一日啦，海南雞飯馬煮一日啦，是啊啊，這個啊啊，一日啦，哈出去。加達布魯個一啊，加達布魯個一日，加達布魯就欲幾若日咯哈。啊，這啊頂這個海南雞飯咩？哈，海南海南雞飯煮咯，要做雞飯嘛。啊，然後攏是舊煮的人哈，別日啊啊，我對去時啊，攏簽名哈，特別大的，寫拜幾拜幾拜煮後面予我食。我那是白灰色，白哈白灰色對去免對去免那咩啊？免免鐳買物件，免免出鐳，免出鐳，佮咱食，佮咱是靠咧咧，邊個福建的聽眾來食。欸，等下我有一個 idea，我講聽哈，攏若是講有攏知就是講，就是到底落近厝啊，啥頂子我我姊嘛是啊，到底落近厝，I think 我當機無可能厝咧，我毋知，我我我講陣我較早落兩禮拜六的時候，所以我姊嘛是到底落近厝時，無物件做先，伊嘛是欲聽我放，叫我媽放邊個福建來聽咯。攏若是有朋友啊，還是家己人啊，伊毋是開刀到底腹肚的位啦。你因為你開刀但腹肚驚予人聽笑，愛開刀理去啊！你，攏舉攏燒一個 CD 啊，好去咧，咧落近厝時舉 CD player，還是攏 MP3 player 啥物好，舉去放予人聽啦。因為本來福建聽啦，是往時你在到底好，到底落近厝時特別心情就無咪好淡薄啊嘛，係人無好勢。然後個時啊線啊無物件做當時啊。我會使燒一個 CD 去予人聽，我知真正濟人愛你有本 CD 予伊媽的人聽，媽的人聽，較你較老女較老人無咪曉開 computer 欲聽，download 也咪袂曉共款嘛。你這濟少年家都袂曉做，咱家講落欲教你你媽係咪叫上個你 expect 你70歲媽去？啊，我去 online，欸，特別我媽嘛是差唔多60幾歲，欲欲70歲啊，特別每時家己 online 開 iTunes 個啊，subscribe 啊，我媽，哈，紅布尿尿，有時若是講老再講就是嚇，老是老人啊，較老人可能因為咧，就是蹛老人間啊，尤其是老人間，還是蹛啊較閒的咯，是老人家己蹛，啥物好咯，是本 CD 予人聽咯。咱是做成個講一個月一道，你講其實想 adopt 一個，來說一個老人間啦，你就欲每個老人間看，伊人會使聽，袂使聽，愛聽莫聽，那有時咱閣殺出來普及啊，咪出來個了嚇。你是是是是驚人聽到一半心臟心臟被放關。你欲看我欲到時變咧學鏡子是變青啊！就是我頂次共阿甲啲阿甲度講，你隻阿度真正大心，美國真正好心啊！你有時我講我欲欲 arrange 看看，你想若是講人最有興趣來講本一個 CD，攏一個月。舉少少幾若地啦，幾若厝你逐逐禮拜聽吼，你共本本本做 CD，一個一個一個月舉去一道，還是2個月舉去一道老人間位。因為老人若是到底老個老人間，人嘛是無久無久會使放予人聽咯。因為若是愛聽來講吼啊，若是講你舉去老人間來講，你共我講佗一間老人間啥物物件，了是我若煞著老人，我頂到時我中午時我定定過去往個轉去壁這間老人間，我逐擺過去面唱歌，了過去共彼個老人拍曲嘛。我真正是共拍曲，共老人拍曲的就，你按一一個故事講了，一把天時人對邊個福建是咱去老人間啊，去做邊個福建的節目，到底遐邊一隻舊一節故事講啊嘛。了我真正是共聽老人講故事我聽，所以若是講你人啊，了如果這這這往時線啊，到底遐邊啊，無無講老無真正老咗來講，後來先聽邊個福建做老咗。你講好無好咧？這 idea 很屌的聽眾講我聽。哦，好，好好，很屌聽眾都哈咪。海南雞背嘛，假假如 cancel contract 啊，袂煮哦，咯。做咩事？毋知伊講伊嘛無佇馬來西亞喲。哦，別緊啊！你講你講話，你叫你媽，你特你叫你媽係或者拄著你的時候，到底你共食彼邊伊共伊舉手呢打掉，成個你拍功夫拍功夫的戲哦，一傳你功夫都叫你。無咩煮好放佇 freezer 會使啊嘛？你去叫咩功功夫啊？功夫啊？叫咩？係咪功啊？咩叫咩？應該你知我講咩啊？功。毋是內功，伊傳你去，你看到佇後尾共食咧拍伊，兩真正你攏記你手板共拍到佇共食位，攏記得知我講沒有？伊共傳氣個是啥物啊？啊，傳傳傳你話佢老規身軀寒一種。了啊，了我講聽啊啊，I want to sign contract 就是哦哦，這個喎啊，雲吞你會使 contract 雲吞煮雲吞好啊，我叫你雲吞曉，雲吞該好咧。頂次我對去馬來西亞時個送我迄個保庇鬼的物件，欸，我講聽，頂次是就是海南雞是最最介紹，我去看彼個彼個欸講，sorry，我講甲去去大陸後去啊，同見不講成日講去大陸後去，頂次頂次頂次彼個啊，我就是海南雞飯曉，寄予我彼個鬼咩啊？鬼壇啊！講話講你你你毛嘟嘅毛嘟電視嘟嘅啊，毛嘟嘅你香港嘅毛嘟電視嘟啊，翡翠嘟嘅啊，伊個毛嘟電視嘟，毛嘟電視嘟啦，翡翠嘟嘅啊，無線無線啊，無線對，伊講伊講講伊講我因為這是這一個這 YouTube 你去揣怪談怪 KUAITAN 怪談。你話看到這這你鬼記你你物件喲，我看到我驚，上上擺就欲舉你雲吞麵，好嘛？係你河螺好嘛？特別舉你雲吞一條來掃啊！驚咯，雲吞一條薄皮嘛，伊講好啊。了 OK OK，攏講我聽這個因條聽聽講，若是你佇佇咧檳城福建的暹芭的咧 Skype 的位呢啊，你去啊，共我講講你講你去咧老人間 hospital 放這 CD 好像聽好無好？我袂亂按怎就，你人特別聽講，你是你自家聽啦。有的人無通聽嘛，無機會聽嘛，無通 online 嘛，所以你本的 CD。一禮拜啊，無一個月，還是兩個月舉去一道，你是放了後邊看了有閒的時間來聽咯。我看垃圾誠好，idea 本好嘛。若是講人出去欲趁鐳來講咧，你會使阮你使去巴沙馬蘭一賣一地一箍，我予你人，我人這毋是搶的，毋是啊5箍，凊彩攏是共愛賣就濟啦。啊，你人這毋是搶啦，你有我的，你有我的，這你毋是這麼大不了，你的時你共講，你去問，你去問這咪姑看伊予阮賣，了你就是放予𪜶聽這出咯。 contract 愛簽證。啊，免 contract 你家己去家己去賣就會啊。趁的鐳咧，你家己收。我轉去馬來西亞時咧，你請我食落啊。我是按呢來靠食落。 John 啊，他直接我講的啊，講掛 sticker 檳城福建黏佇摩托黏佇車都無講。啊，你講下，你講下。我是講 sticker 嘛，triple W。定是你拄看看到摩托輪黏的時候啊？你講看到摩托輪黏的。啊，甲摩托輪講的是。啊，講下。掛 www.penanghokkien.com 嘛，黏佇 either 你車抑是摩托咯。啊，對。啥物？哦，檳城福建，檳城福建 .com 呀。啊，對啊，你啦，咱做檳城福建按怎黏？按怎做？無啦，去 accessory 店叫人掛啊。去 accessory 店掛，檳城福建 .com 啊，搭到你車，還是搭到你摩托把一翕相影鏡，好嘛？啊，會使啊。無啦，我係是用 computer software 做予你呢。哦，是啦，咱若是袂曉做，去問飛機碰牌啊，啊碰牌，sorry，碰牌，問碰牌啊。欸，等陣，啊啊，曉樂啊，你有金毛的的這個 Skype 無？有啊。啊，寫予伊者，叫伊者，伊欲共你講話。對對，我笨蛋，我 suppose 帶予你，我笨蛋，我這頭都佇出去講，啊，這頭吹啊，了是，等我看 sticker shop 了，後面就是蒙蒙查查講 sticker shop 會賣本，欸，做做本啊，啊，嗯，OK 啦，攏去做啦，若是攏做的時候，有真正水檳城福建 .com，一寄予我咧，我放佇我 website 咧，有，啦，個介紹人宣傳宣傳啫嘛。人你是人看到檳城福建 .com，檳城福建 .com 看到就一單就問你，物件是檳城福建 .com。特別我講聽嚟，你欲寫檳城福建 .com 咧，你 B 寫大號咧，你 H 寫大號咧，人家看到，你是長長咧，檳城福建咧，你檳城 .com 接入去人毋知啥物嘛。你是大號 B 大號 H 咧，人家看到，但毋較清楚。但你去介紹人去共我宣傳一下，各位聽眾，感謝咱的支持。OK，但係就你講生日。對來啊，對來了。哈！我哋咕嚕個對來，咕嚕個把按到對來來。個個直接會講生日。翻嚟咯！翻嚟咯！翻嚟咯！我好慘嘅！OK，來接去講。生日就是個阿尾，琴日講啊講一個，你傻啊！我無閒嘅，佢欲做工啊你。來講個就是無故事講過生日的物件。欸，等等等，我有我有我有故事講。我今年我一年生日時候講聽到啲 KL 啦，毋是一回事啦，這是另外欸。這哦是哦，可能是特別感激這個是。啊，我家己人我兩个表姊都佇 KL 嘛，所以我佮參我兩个表姊去彼個啊 Best 是 Baskin Robbins 對，這個是。到底啊，Section 14 是佗落位啊，我去 SS 2 啦，SS 2 哈，OK，對，啊，這裡知你大名乜了？是啦。頂到頂到，伊當見過一間 Kenny Robbins 嗰度大名啊？無啊無啊。頂到有一間 Kenny Robbins 的啊？毋知我無你來無。哦哦哦哦。啊，對，到佇 SS 2 位吼，我人去去食彼個 Baskin Robbins 位去，讓我買一個 ice cream cake 嘛，你買一個細細店的啦，了我佮我兩个表姊就佇彼邊咯，那時我閣毋敢唱大聲嘛，因為佮咱人邊仔佇，所以我就佇圍著阮的桌頂下佮咧下，咱看著我的 ice cream cake 下，咱唱細細聲。Happy birthday to you, Happy birthday to you, Happy birthday to Joe, Happy birthday to you. OK, check it，好，這樣，細細聲。啊！哎呀，死笑到我頭殼痛。OK，我出去個別人個係咪物件鬼？毋是，毋是鬼講事。啊，老毛啊，我啊，細節告訴講，有啊，無啊，無啊了啊，嚇，無啊。有啊，我有。無啦，細細細節是。欸，等陣放大海講先。係先。咩物件？放大海講。放大海。哎，我過去生日的時候，哎呦，會翕著小小，因為我當交朋友我看起來我幾好笑呢。做咩事？啊，你寄予我啦，你寄予我本。去點，彼個我有一個誠大个 cake 嘛，然後我去用彼个手仔去點彼个啊，袂使，是去點彼个 cake 的 cream 來食哈。哦。對。哎呦。啊，是我彼个貪食的名後就對了，我一世人啊。哦，袂怪了，我嘛是想，我頂當時我是真正驚呢。你知我逐擺是去啊，若是你 cake 遐，若是講擺佇佇桌頂位啦，頂當一興的你 cake 是四角啊，獨獨地啊是有隻一花嘛，rose 啊咩呢？啊，你後你有夾斷的咯，你有夾斷的係種 clear icing 嘅啊，你知啊？fill in 進去成個路，啊，是你是個啊，啥物啊？Superman 啊，啥物做哇？Superman，我我是看，按怎啦？你去，你不是紅雞卵啊，啥物件 sandwich 擺佇邊啊，共了菜園那邊，你有時炸著伊 cake 淡薄嘛？你你 cake 嗰度夾隻羅隻米洛丁的啥物可以合起來的，你知道？這翕相影時間看會著啊。還是講你邊仔咧有物件炸著咧，你使熱力你袂要緊，無人看著的，伊邊講。我真正是個熱力極本的知哦。我叫我家裡那去吐啊，共我來食喲，比較好料啊。欸，我一朋友做 cake 的，不能。我大大日本是做 cake，無啦，毋是啊，這種啦。毋是係想看你銀行的去銀行 deposit 的 cake。了啊，這個啊，這個呢，大媽大媽，你欲講啥物啊？碰拍。我講的是生日哩，其實對我生日 party 是無咩 special 啦，我感覺到。最好生日就是佮家己喜歡人過哦。啊，按怎過？按怎過啊？去食呢，還是去紅鴨呢？你會按怎？欸，死人面，攏知一句，一句知咧紅鴨的的頭家還是啥物物件 manager，佢頭家 sponsor 我。或者咱對去，或者我對去是個 sponsor，我真係是講愛。咱若是揣著 sponsor 咧，嚇我予予你來 free。無無無，叫我對去是佔你啫。OK，來講，去免你免去咕嚕個排隊。你講咗一句啊，是 depends on 你家己嘛。你係牽手去 shopping 不會使，你係去食好料不會使，你係去 hotel 嘛是會使。看你係做貴呢嘛？去 hotel 做咩？去掃你紅雞女啊？做咩？啊！去食紅雞女嚇？啊！個立腸一條。成日就對講紅雞女啊嘛，special 淡薄。哦，哎，你攏攏攏攏一句，攏生日啦，攏 prefer 啦，攏是買趁紅包呢，還是買趁啊禮物？禮物？對啊，就是紅包啦，裏邊淡薄。哦，你人咧，另外咧，放大海呢？無啊，我較 suka 有 present。我們 suka present。你愛有係種什？無如果哈 suspense 那個等佢唔知啥物，唔知啥物，然後呢？放大海都捌著過無一個 present 啊？嚇！present 嗰包甲幾若十円，或者開甲半死啊，一種開起來細細咧，一個物件啦，無個是啥物呢？啊，還有 eraser 個啥物？我講有一年的時，有一年的時候，我一去到學堂吼，因為我逐日是第一早去到學堂的，有時我中學的時，然後我就看到真正大的 present 我的桌頂位啊，我就開哦，開開開開到收尾的時候，內面是蝦米？你知哦？一碗的屎。是，七粒石頭。哦，白筊白筊。七粒筊。哎喲，我愛。七粒筊，你七粒石頭。你那時候，我係規人講起，啊，你是養家己啊，正正的 present 哦。我袂本來七粒筊。欸，頂當我講啊，特別無做到，等於本來是要做咧七粒白筊的 tournament championship。我特別輸。哎喲，我真正搞的咯。料理。並 next time 是等於曉落你有伊哦。欸，白筊。我知你十八斤錢，我知你就搞你嚇你。你特別十八斤錢啦，就搞伊白筊。查你就玩。我前件是特別前件你係嘛？你問笑笑誒。啊啊！這個你碰牌咧，碰牌有伊白筊。我未曉。啊，是毋是十八斤錢？毋捌伊過。哈？你毋捌伊過一世人？毋捌伊過錢。你幾歲？你今年幾歲？我今年19，生日閣未過。哦，別你少，欸，特別少年，這曉落嘛是19，嘛是十八斤錢。是特別無啦，你聽到咩聲就是較濟？哈？我無想嘛，我袂曉醫嘛，我物件。嗯，無想。我最愛醫就是啥物拍球啊，去走啊，伊幹落啊。哈！伊幹落啊！幹。別怪啦，無伊爸爸啊，我就袂曉幹落嘛，我嘛是你爸爸咯。我碰大海會曉幹落無？我袂曉你。我伊曉掃紅雞卵。我因你紅雞卵。伊碰大海啊，碰大海你嘛有聽過？你嘛有聽節目哦？我嘛無。你媽呢？啊？你媽？欸，是毋是你特別好？你講是你的媽有聽，是毋是你還是別人？是啊，我媽無聽。 OK OK，毋知啊，所以聽是海南結，是毋知就是一間另外一個查某，我毋知上一人，sorry 啊，老啊，未 keep track 啊。OK，啊，這個呢，講咩物件講啊？後尾一個咱咪聊啊，這部生日，或者咱較做過別個生日。有啊有啊有啊，我12歲是佇 special 按怎按怎 party，就啊講 Malaysia Victoria Station 好貴，毋是咩？得嘞，Victoria Station 啊，伊 Western food 好好食啊。好出名火車頭啊！到底得嘞，到底 KL 還是到底檳城？規馬來西亞本有嘛 franchise 嘛？我是誒，那咪是就咪講 Victoria State 咯。啊，State State，唔係 Victor Victor Station。嗯，該該無意思呢，嘟嘅。嚇，食 Western food 嚇。食 Western food 了，啉伊啊咧啥物？Mushroom soup。煮啥物？哦。下一擺生日當本哦， 12歲，個人食咗食咗幾若百塊，12歲。你你你是個食咩咯？食 Western food 是？ Lamb chop。哇！你咁樣幾兩百塊？我是個食 chicken chop 呢，我接。要扮要大地 Maryland 呢？哎呦哎呦，哇！咩？哦，我問講啊，不得呀！Maryland 是唔是個有彼個 luncheon meat 呢？嗯。 Maryland luncheon meat 甲 online 是哦，online 嚇。 online 啊，看咯，depends 有的人無放。哎喲，我特別等呢，我講聽啦，我對我咪是特別美國對哦，對去我頂住是2個月是。我對去啊吼，我去一個較食時，我看到 Western food，我較別等呢。成個我特別講 Western，我唔是特別 Western，我特別美國嘛嚇。特別對去是個見食 Western food，Western food 就真無通食，你知哦。你說無相，無相啊，完全無相。成個成個你來這邊嘅，你欲食 Chinese food，你去 Chinese food restaurant 無咪相個人 Chinese food 嘛。所以你對去 Asia 嘅時候，你欲食 Western food，佮這邊嘅這 Western food 無相嘅咋。哇，比較好食。 Which one? Which one better？我較是較食咩？你話價格是馬來西亞？我是較食馬來西亞啦，我慣時啊。我慣時啊，馬來西亞。馬來西亞較好較好食。這個食物件免講啦，馬來西亞我去個到，我來這大咧十幾年，我們想食的時候，我們只想到馬來西亞 food 咧。哎呀，但所以人特別 sign up 啊，我別當我對起是我 post 一個 form 予人，就佇我網頁位，你去 sign up 主要特別袂使幫毒的啦哈，我特別叫曉樂去叫我 test 看先。曉樂啊！叫你 test 咗，是人講叫你 test。慢慢講啦，John，曉樂安呢？唔是，我唔是叫曉樂食啦，我叫曉樂舉你叫你銀的，你尖啊，你 silver 的尖啊，篤入去，咱看哦變哦嘛。呀，曉樂是我 assistant。曉樂個弟哦。哦，我弟。你佇做咩咯？鐵頭髮磨下，鐵頭髮磨下你。千斤了，幾斤？無無啊！你點去你講咩物件講啊？嗯，無了咯。啊啊，小噶咩物？啥物件你寫我？啥物件咧？你拍我啥物來？哦，燒格。哦，我燒格了哦，我你嘛對來下，是不是？是不是？燒愛對來了。嚇，OK OK 啦，了啊，咱差不多要了本來節目，感謝我人嘅曉樂，哎嘛欲轉來啊。了，若是當時我老椒咧舊年聽起就再講啦，特別嘛欲轉來，OK 了，拜。了，感謝我人嘅曉樂啦嚇，曉樂欲燒格了，啊，伊把我們燒頭燒住去啊。爸爸咁樣燒起名稱卡嘅，你一時啊，吉打啊，不是不是，sorry 啊，這個胖大海啦，就吉打來嘅胖大海，你教我嘅初男嚇，學我啊做婆咧，知道啊，胖爬胖爬，見見你 process 就唔是哦，啊，啊，見啥物？見見你 process 就唔是 new bird 啊嘛，對對對，叫你使做你使做老椒，嗯，使做老椒啦，然後啊，加零椒加零椒。胖胖胖爬啊！今時胖爬完善椒胖爬，了各有各位聽眾啊！但我未記講啦，你啊，格達布魯講嘅，樣對叫咱做生日時啊，你舉你絲瓜切做你 cake，你做絲瓜拿你就啊！我比較好時間過 online 嘅。哎喲，我比較好料啊！我較爽呢，cake 我淡仔食淡仔昨暝咪是無你個食絲瓜咧。你 cake 咧食絲瓜拿，你攞你你個嘢畫畫畫伊個絲瓜圓圓一粒一粒的，可能。嗯。哇，四百好料。我成日是有做。有做阮爾，嗯，欸，若是講你生攏 online，攏有效應啊，翕著咧生日的 online 咩？哦，online 咪是切一半嚇。 online 無無 online 邊仔拄掉講糖啊，甲啥物啊？哦，對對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 對，伊邊仔你夾，往時你使係成個啊果子也是，啊，毛糖咧，你吐一支啥拄筆，然後咧是插落去 online 嘅嚇。啊。若是攏攏若是有無像啊，但成有成個胖大海橋啊，小英若是攏有無像無像生日的小英嘅啊，橋好啊，若是攏無有 Flickr 來講，會使放就是來 Flickr 咧 join 啊，本來學嘅 group 啊，無來講你使一條 email 好啊，毋是 online 哈，毋是 online online 啊，ongline@gmail.com 啊，無就是本來學嘅 .com 嘅網頁位倒手邊嘅 scroll 落來，倒手邊嘅是 email me 下邊嘅寄 email 好啊。亂生日小英，若是講如果你細細漢的小英呢嚇，你是特別我會幫到啲我網頁哈，所以你咪寫字就無。若是講無清楚無正確，毋通叫啊。了啊，細漢的時的小英，徛了看你結嘅頭前嘅下，你使放假好嘛？啊是你免細漢，每會使老啊，每會使你老牛啊，70歲啊，上個你老伊啊68歲，我家己講啦。變成老伊啊68歲，阿篤啊85歲啊，有點撲死嘛阿篤。那老人成日會使徛小英好嘛？欸，我講聽啦，是講人人人人朋友生日啊，你莫撩女，你莫成個啊彭大海撩小姐女來講下本地 CD 變咧學緊的，一出 Happy 啊生日快樂的這個 episode 好像就會啊。感謝各位聽眾的收聽，咱啊下禮禮拜咱過來收聽，佢感謝我的聽眾哈，蒲啊碰拍啊碰拍啦啊曉樂加。啊，彭大海感謝各位聽眾收聽，那個現場聽眾感謝25個，拜拜，拜拜，拜拜。拜。